ဟုတ်ကဲ့မိတ်ဆွေများအားလုံးပဲမင်္ဂလာပါ။ຫນွေဦးသတင်းများကဏ္ဍမှကြေဆိုလိုက်ပါရစေ။မိတ်ဆွေတို့အနေနဲ့ຫນွေဦးသတင်းများကိုစင်စစ်မှတ်ပြကြည့်ကြည့်နိုင်ရန်အတွက် Subscribe လေးများအင်ဦးဆုံးလုပ်ထားပေးကြပါလို့တောင်းဆိုချင်ပါတယ်ခင်ဗျ။ဟုတ်ကဲ့အခုတင်ဆက်ပေးမယ့်အကြောင်းအရာကတော့အင်ဦးကြီးမှဝင်ကြီးပေါင်းတော့များစွာအိမ်တွေအများကြီးဖြစ်နေဘူးတဲ့ပြောပြပါပြီတဲ့ဦးအမခင်ဘုမင်္ဂလာပါရှင်။အခုအကြောင်းအရာနဲ့ပတ်သက်တဲ့ဗီဒီယိုဖိုင်ကိုတော့အနောက်မှာတင်ဆက်ပေးထားတာဖြစ်ကြမို့ဝင်ရောက်ကြည့်ရှုဝေဖန်သုံးသပ်ပေးကြပါဦးရှင်။မင်္ဂလာပါမကင်မို့တို့တို့တုတ်တုတ်ကလေးတစ်ခုလောက်ပြောချင်လို့ပေါ့နော်။အခုနေအန်ဒီရိုဇီတာရှိရင်ကျမတို့ပြည်သူပြည်သားတွေဘယ်လိုမျိုးအန်ဒီရိုအန်ဒီကိုအမှန်တရားပတ်တော်သားကြီးကိုဘလိုမျိုးဂုံပြူရမလဲဆိုတာသိချင်ပါတယ်เนาะအမုန်းခံရတဲ့လူတွေကအမုန်းခံလိုက်ရပေမဲ့ရာဇဝင်မှာပျောက်ပြက်သွားတဲ့အမုန်းခံလူသားတွေအများကြီးပါအဲ့တော့မာကြီးကတော့တမိုင်းတစ်ခေရေးချစ်တယ်တော့မဟုတ်ဘောเนาะဒီအစိုးကြီးတွေကမနစ်ကတည်းကဗောเนาะမနစ်ကတည်းကဒီအင်းနေဝင်ဆိုတဲ့ကောင်ကပြောဘူးတယ် NUG ကသူ့ဘာသူเนาะ legitimacy ပဲပြောပြောဘာပဲပြောပြောပြောက်껙သွားလိမ့်မယ်ဆိုပြီးတော့အင်းနေဝင်ကเนาะကောက်ချက်ချဘူးတယ်အဲ့ဒီတော့ဆိုရင်เนาะဒီ NUG ကိုထောက်ခံတဲ့လူတွေဘယ်လောက်ထိစိတ်ဆိုးကြလဲဆိုတော့သဘောပေါက်ပြီးသားเนาะအဲ့တော့သူတို့ကဒီအစီအစဉ်ကိုသူတို့ကတိပြီးသားเนาะအဲလက်စားမယ်ပတ်စံမရှိဘူး background အားနည်းတဲ့လူတွေကိုသူတို့ကဒီ NUG အဖွဲ့ထဲမှာထည့်ထားပြီးတော့เนาะလိုရမယ်ကထည့်ထားပြီးတော့သူတို့ချုပ်ကင်ရင်လို့ချုပ်ကင်မယ်လိုအပ်ရင်အစည်းအဝေးထိုင်မယ်မလို့အဲ့ရင်တို့တခုခုလုပ်မယ်ဆိုပြီးတော့လုပ်ပြီးသားเนาะအမကြီးရဲ့ကြာစံလေးတွေကို excuse my ကြာစံเนาะဟိုဟာဒီ NUG မှာအဲ့လိုမျိုးပါဝါမရှိเนาะအလုတ်လုံးလုံးအလုတ်ไก่မရှိအဲနောက် background မရှိเนาะအဲ့လိုမျိုးလူတွေကိုထည့်ထားခြင်းအားဖြင့်တို့လိုအပ်ရင်လိုအပ်တယ်လို့ကြိုးကင်မှုအတွက်အစိုးရကနေထုတ်ထားတာနော်မနစ်ကတည်းကအင်းနေဝင်ပြောသွားပြီးသား NUG တဲမှာနော် NUG ကသူ့လိုလိုပျောက်သွားလိမ့်မယ်ဆိုတော့ NUG ကောင်တွေရေဟန်းစိတ်ဆိုးဘူးတယ်နော်အင်းနေဝင်တို့အကုန်လုံးကဒါတွေကသူတို့ဂျိမ့်နဲ့သူတို့လက်မဲနဲ့သူတို့နော်အသုံးမကျတဲ့လူတွေကိုခေါ်ပြီးတော့နောက်ပိုင်း background မရှိတဲ့လူတွေကိုခေါ်ပြီးတော့သူတို့ကအလုံးလုံးသွားတာနော်အခုကိုနေတို့ဘာတို့တေချာထောက်ပြတဲ့ခါကျတော့မှ channel အိမ်တွေအများကြီးပေါ်လာနော်အရင်မနစ်ကဆိုရင်မနစ်ကဒီ NUG ဘန္နာရေးကနေပြီးတော့နော်ဒီအဲရှင်တို့အမေပြန်စီမှာပတ်စံနေပို့ထားတဲ့ပတ်စံနေကိုသူကဟိုဟာနဲ့ပြဘူးတယ်အဲစရင်းနဲ့ဇရားနဲ့ Facebook ပေါ်တင်ဘူးတယ်နော်အခုတော်တဲ့ကဟိုငါတို့ကိုပြောချင်တာပြောနေတယ်ဘယ်ကြီးอ่ะအာအဲ့ post ကြီးဖြတ်ပစ်ပါဆိုလို့အဲ့ NUG ရဲ့ဘန္နာရေးကနေဖြတ်ပလိုက်ရတယ်လို့ကြားတယ်နော်အဲ့ဖြက်လာဟိုတင်လိုက်တဲ့ post တွေတော်တော်များများမြင်လိုက်ပါတယ်လူတွေတော်တော်များများเนาะအဲ့တော့အဲ့ဒီကမာကြီးတခြားချင်းတစ်ချက်ချင်းတာခိုဖမ်းနေတာเนาะမာကြီးကတော့ဟိုနည်းနည်းဟိုကြိုပြောလိုက်တဲ့ခါကျတော့ငါ့ဟိုဗာလဲဟိုဗာလဲအကြမ်းမြင်ရနေရလားလို့ဗာတို့အဲ့လိုမျိုးပေါ့เนาะအဲခင်ဗျအကြမ်းမြင်ရရင်တခြားလူတွေကိုခေါ်စားလို့ဗာတို့เนาะနူပိန်းနေရမာကြီးကိုလာဆဲဘူးတယ်မာကြီးကလည်းဂယူးမဆိုင်ဘူးအမှန်တရားဆိုရင်မာကြီးကမိုင်းတဘာဝကကြတော့ဒီသွေးမြေကြပြီးသားပတ်စံတွေကိုအဲ့လိုဖြတ်စားလက်စားလုပ်တာလုံးဝမကြိုက်ဘူးမိုင်းကအိမ်ရမိသားစုလည်းအဲ့လိုဟိုဖော်လန်ဖားအဲဖြတ်စားလက်စားလုပ်တာကိုလုံးဝဟိုရှုံချခဲ့တဲ့လူနော်အိမ်မှာလက်ထိုးခြင်းပါခြင်းလုံးလို့မရဘူးမိုင်းတို့အိမ်ထဲမှာဆာဒါကြောင့်မလို့နော်ဒီစောကြီးကဒီအင်းနေဝင်ပြောတဲ့ကအင်းနေဝင်သူ့ကိုပြောတယ်ဒီ NUG ဆိုရဆိုတာသူတို့ဘာသူတို့ပြက်ပြဲသွားလိမ့်မယ်တဲ့ဆိုပြီးတော့เนาะသူကတိပြီးသားဒီ plan နဲ့ဒီ strategy နဲ့သူတို့ကဟိုဘက်ကဖြတ်စည်းဖို့ကလောက်ပြီးသားเนาะမင်းအောင်လိုင်းအတွက်သူတို့ကလောက်ပြီးသားเนาะအခုမင်းအောင်လိုင်းအထဲမှာစောက်ရမ်းနေပွဲကျမ်းနေဆိုတော့အပြင်ကသူတို့ရဲ့ဒီဖြတ်စည်းရေးသမားတွေ lobby တွေเนาะတကြီးကြီးနဲ့ပြရှလာပြီးဖြစ်တဲ့အတွက်เนาะသူတို့အတွက်အရေးပါအရာရောက်တဲ့เนาะဖြတ်စည်းရေးခိုင်းเนาะဒီအဖြတ်ဂိုင်းကသူတို့ကစောကြီးရဲ့ plan နဲ့ပို့လိုက်ပြီးသားအဲကြောင့်မို့ဒီထဲမှာရံဖြစ်မနေနဲ့လို့ပြောတာမြေကြီးတွေကလူတွေကိုအဓိက support လုပ်ဖို့မာကြီးစောကြီးကပြောပြီးသားဒီ NUG ကောင်နေနဲ့ရံဖြစ်မနေနဲ့သူတို့ကဒီက
啊，古早人文具包苗苗说，哎，你苗一撇工，喏，哎呀，你呀，门啊路路表呢也冇补，喏，买一买古把古哎古稀的，你门啊路这张拉皮表呢也冇补，喏，他们啊都老熬面木么是冇好补，你喏，哎，所以呢，你喏面边啊，喏，你后来呀，细路他的偏是也该，喏，你喏啊，你喏冇地路，没冇地路，没喏冇地路，地路冇撇的，喏，打的我桌面呢，安的罗西呀。啊，所以的呀，表皮的，啊，就我们面那卤的呀，不爱记得罗白汤记不了，啊，你罗的把表买来没得，买给我来把表买没得的，你罗苦，阿龙啊，面来边了，我靠，光光的接不了，面一撇工没，哎，你来面一撇工，喏，你甭不在那边没呀了，都罗文具的要带嘛，那等我是背他了，喏，甭不在那下他的拖拉的苗苗说，单包苗苗说，喏，文具十块那包。第二个，你这他妈伢子是，喏，爸爸我那苗子家姑爸姑包谁呢？你这他妈伢子是，都说文具第二的包，别逼他，喏，哎呀妈，你逼着，老不着的再逼着，都说吧，都说苦，哎你呀，你还别讲没，苦了包皮哎呢，买一门那天表了嘛啦，喏，买一个安迪罗西手米嘛出来嘞，第四皮夹皮的，明个喇叭的米耶，买一个。Andy Rosie, so me my twilight, and speak up here at what? Andy, ne, my ine, they chat daddy, my tea lay at what? DJ, my Andy, that she, my pure and my whole la, look your lame. No, my let go pure, I say, my pure and my whole la, look your biasi. No, my taco guy, pang bigger. No, a jammy is yama, la, come ya, jamma, new baby, and out, la, pure. Gene, lo, be a lame at the guap, be the guap. No, a coo.第一天嘞嘛，是乌布嘞投票，那我讲起来讲你了，多也比把要偏西耶的妈的偏西耶改呢，喏，阿爸们啥啥偏多比出来，没有人都不包了，喏，阿爸们啥啥多也老比，白白白白个老比嘛么地嘞，多也老比，喏，么那个因为问表嘞是搞的空人家说耶，第二牛鸡啊，阿罗罗别别多嘞没嘞，就那路教室啊，路么好不嘞，喏。啊，哎，你问不三个你错答喏，啊，记不嘞？哎，你问白白得嘛嘞？么的标不嘞？喏，什么？安迪罗西膝盖，安迪有接触点来打，安迪有多标密码呗？喏，你得考虑哦，安迪说一点面咯，第挂的有旧面咯，安迪呀，卢那个人阿巴瓦龙咯，标了，哦，买给我嘞，卢巴瓦嘞，卢巴瓦嘞，标了，哦，我妈的个！阿弟是个龙哦，都说拉拉八爷的路看啥的，阿爸娃的说啦，你那也的对面家里的比对啊，看来的有半边比哦，老三爷的，喏，的门一路大哥，的二牛子大哥，阿阿达的面路，阿都说轻轻巧的，你那话，你那话把的阿你好的路他那么的，阿弟路八娃的说的是个龙，你那么看啥来呢？你说多难一个马屁啦！你俺六八娃嘞，说是个龙哦，没看啥来呢？你那个那个，把里没有么大路出来么对？喏，阿龙别跟人家话些，阿给莫听呢，阿龙个业绩嘞给啥些咯？面里多阿妈么 ？life 过的多嘞呢吧，真呢吧？安迪的六八一马新的对，安迪耶我嘛，俺们表乌拉说的是个龙，你只龙包了马屁吧嘞？阿龙没。当然一个，哦，对那边作业，他妈路阿塞亚们也是吧？那边啊，喏，刚才那路挨的哦，对对家家，谁看阿亚这边是个龙的啵？喏，路阿边边的小朋友些你们啥？他妈路你的口干盘哪路盘哪啵？喏，哎，这口干这口口跑边来不是？对了嘛啦，阿乌阿阿路伢一说耶，那边啊，格里的多，颜色。他哦，人体改奶奶撇的多，喏，那边俺龙儿的，谁阿西们是个龙儿的，最前边哟，阿贝家吧，喏，在哪吧嘞？在嘛桥底吧嘞嘛，路来看的呀吧嘞，喏，哎咯，就马路也个前年过的嘞，公表是家里的表贝家吧，喏，那么你也说耶，个前边呢嘛，你几哪嘛，写不来呢，低来的，都说。第 K I 大家那边的哦 ，K I 大家那边的第石块的等那的当工哦，喏 ，K I 大家那边的，姐姐，
点灯来的，喏，哎呀，灯下来个吧，喏，哎，老苗，个钱呢，个烟呢，烧呢，比如说，怎么娘你过来嘞？喏，烧不了地大里的家具嘛，喏，哦，地势高的，钱比呢，如个个人你都把个拖么拖多少路，喏，啊，包揽的、奥揽的，地高的拖么多少路，哎，烟路啊路呗，咱先别家吧路，喏，啊，包我这么多烟，怎么路？但是那尼姑的，阿弥阿姨，阿老罗啊，身边啦，话来没？接触久比较，那边阿尼姑的嘞，但是那尼姑的呢，帮谁家吧，罗喏，阿娘阿娘，爸妈爸妈们老管呢，罗喏，对业绩的重要呢，爸比罗喏，多来伊阿罗，明年业绩呢，就嘛多多 serious problem 嘛，就嘛的，哎，多来伊呢，不得来，宝宝都得哭嘛嘛对个不，我那个嘞，就嘛表皮的，因为我表嘞是个龙基金阿片。都是搬多茶杯的，喏，都是些老杯的，都是新茶茶杯的，多一块偏西部，喏，到了伊他妈阿些得打输赢，喏，地很多牛肉了，卤牛的阿些，都是到了伊做不算高你的卤的偏皮了，把皮了到了伊他妈阿些得偏皮了，怎么落地到了伊不干那皮了？俺有几个不落做么？不落外表表说说，阿叫妈的，怎么说怎么表现那表，怎么叫爷嘛？怎么我表现那表？哎，阿叫妈妈呢？哦，伊多来伊他妈阿些的个，十八楼内都进去，不然我嘛伸手单一，喏，都连海都我打的说比亏得不呢？电路电，喏，是亏在家了，谁来么谁？俺们表乌拉说，连表嘞是个楼内啊，楼木也表在哪里？俺表个嘞，俺屋里表个嘞，表该该啥也得个。喏，到了伊他妈阿些的表个嘞，干啥也得呀。地大苦的死耶，我都到了伊见家肉没熟了，买少一点就表个了。喏，哎，当阿蒙开阿妈嘞，阿妹 ，I don't care 吧？喏，哎呀，也吐的吧呗。哎，当我哦，学校比较么包吧呢，么啥吧呢，么弄嘛呢？喏，哦，来么嘛教呢，来么教嘛呢？你那路路吧路路呢来来比较。饭么老板呢？喏，这个咱们咱们朝的困难的嘛，苦受的，开个路安逸的，撇得多。你这的等下真的是，喏，饭可好的呢？路边欧叔啊，路边哦，真的路里对对恰恰来送咱路家的，乱乱的喏。Facebook 说乱乱的，路人看不，可能跟那人没看呢。他看人看呢，说那个，啊，前年呀，喏，过也安在的呀，啊，看看看看呢，说了，对别没洗澡，喏。那像都罗爷们拉路，他他妈是五百里的来路，那个里的来啊，边出块呢背不来的。都罗爷们拉路，都罗我也不想变了啊，先路的啥个啥，都罗也老皮的偷来皮了，喏，伢的老不想的那有，俺的那来么老五都干么背，都罗爱你家了，我都记得，都罗米达族的家了，我都记得，我都罗某个美国的人要来，都罗米达族的说，喏，都罗。地棉麻皮连麻细的，都罗 A 呢，喏，阿边罗 A 做么嘞？拉拉巴巴的台面 ，CCTV 都在桥龙呢，你台面听听他喽，喏，大姐大欧姐姐阿片大，都罗也老皮呗，都罗收入来的特少呗，喏，都把穷啥呢啦，喏，库都也阿刚的库连麻呢，多拉些等着些，阿都赔的都你妈的么巴的，干呢搞麻利的么巴的。都把我干了，都不想多拉了，等那几千拿走，喏，哎呀，我阿比阿呀呢，都也不想你来吃的卡家了，都是别人搞你的嘛，不想你等那几交息的，喏，谁在你的在呀？他拉嘛灭嘛，阿当老灭的，喏，阿当是等你嘛，阿当老死的，都是得要的要过，喏，别嘛阿搞那人是等我老死，喏，阿都我包家，弄那说那个。就马路我农民的说，那不嘛啥特别，没爷家呢，俺老说都不好包着，喏。那像俺那问表皮的，就那俺女婿我们家不好嘞，都说俺都说六六别洗澡嘛，喏。俺老姑吧姑，都没家吧，无数了，奶奶的破皮皮了，楼顶楼台的里头啥楼不，喏。过一面过来那公路嘛，喏，阿姑啊，爸嘞，在家下里表那边没。都说多来要多，把不了来说了。都说阿爹妈你老面了，喏，阿太太问你老问多少毛 ？OK 吧？都说太太问你老问多少毛？喏 ，Interpol 吧，喏 ，International Police 来你了，
เราเวียนเราเวียนมาแล้วตอนนี้ติดเชื้อเนี่ยซอยเดียร์นี่บ้าละแต่ว่าส่วนกูมีกูนั่งเปล่าที่โอ้ตัวท้ายเลยสูบเนาะอันนี้อาบัตโตท้ายสูบอยู่มารู้กูอยู่มีอะไรตัวท้ายเนาะเอ้ยแต่ว่าส่วนกูเดาได้มาดูแลเชื้อเสียวเนาะอันนี้เชื้อเสียวเวียนส่วนเลยมาอีกอ่ะโอ้ตั้งมาหลายเรื่องพิเศษจริงนะอังกฤษก็ตัดเดี๋ยวลันเดอร์มาจ้างไปแล้วสูบอยู่เนาะตัว ตัวเนี่ยเป็นอะไรนะมาเต้นนั่นลูดีจ้าตาช้างตาบีโร่เอ้ยลูกยังเชื่อใจลูดีก็ช่วยได้ละเอ้ยอันยูจีเดียลูดีก็เนาะที่บอกไปยังลูกเป็นสาวตัวมิจฉาเนาะสาวๆเนี่ยที่อังจีนยูเนี่ยที่อเมริกาเนี่ยเนาะแล้วแม่เดี๋ยวนี้เป่ามีรถที่เป็นอาชีพอีกนะเนาะน้ำมันเนี่ยเดี๋ยวไม่เปลี่ยนเนี่ยจ้าบ้าบีไม่เหรอโอ้สกายยังมีอะไรสูบีโร่ลูดีอ่ะเปลี่ยนน้ำดูกว่าไม่เสรีมั่วหูตอนนี้เดี๋ยวมาเสพเชื่อ สกายพี่ว่าเลยตีพี่เราไม่ชูน้าสาวไทยเนี่ยแหละมันนี่ได้บุเอ้อว่าไม่ก็เยี่ยมละสารบริจิตยาวแต่ไม่สกายมูท้าพี่ว่าเลยถ้าตัวเราอยู่เป้าเมียวตัวมีเงินสั่งพี่ว่ามั้งอู้จ้าเราอู้อาจารย์นี่มีเรื่องทุนเนี่ยเอาจริงเนาะเองเวทาราดีอ๋อเนาะในทุนในทุนเอาหน้าในเลี้ยงเอาหน้าปากเอาในแล้วมันถึงย้ายไปงานเล่นในเนี่ยไอ้หน้าไปเล่นงานเล่นมันมามีตัวเราเลยเองนี่เราพูดไม่ไปเนาะ กูเป้าดาวแม่สาวมาเองชีเนาะโมคายเนาะกูสาวไลน์เนี่ยนะแม่อยู่พี่รอกูสาวสายส่วนแต่แกโมคายแต่แกลงมาไม่เต่าเดือดไม่เลยโมคายไม่เต่าเนี่ยมาชามาเนี่ยเป้าตัวอะไรสิทำไมต้องเล่าด้วยเนี่ยเดี๋ยวอะไรแต่เองด้วยกูบอกกูชาซาลุยาเลยไม่รู้เนี่ยเรื่องเนี่ยอะไรอ่ะผมมาพิมพ์มาส่งแล้วไม่กูบอกกูชาซาจะไปเลยเนาะกูเนี่ยชาชาวโมตัวต่อตาที่กูตาจะมีอยู่อะไร ตัวมีจ้าบิดาพัสดีรอมาซานะอยู่เนาะเอามูกายีดีเลยตัดที่ท่าจ้าเนาะชนุสเซลียูร่าเอ้ยสมัยเซลีมาใจสมัยเซลีเนี่ยจะมาเนี่ยแรงกว่าเราพี่เดียวเจ้าดูเด็กจ้าไม่ใช่เซลีบริจิตมาชูเรือลูกพี่เดียวโอ้โหก็ใจเดือดมีน่าดาวน์น้องตะคุกุลเลยนี่ท่าโอ้ไม่รู้เนาะอะไรไม่พอบิดามาเลยรู้จะเอาไม่ท่าพี่มาเว้ยเนาะตัวมันก็เนี่ย ภาษาเราไม่ไล่เนี่ยเนาะนั่นแม่จีด่ากูอธิมจีเนี่ยนั่นแม่จีพี่รอดน่าสงสารเนาะโอ้อเมริกาสันติจีโดนแต่ไรแต่ไรเดี๋ยวไปลงอ่ะเช็คเองอากูเนี่ยแต่กบายตะคุลงมันนั่นแม่จีได้รู้ได้เสียเนี่ยมาป้าพี่ด่าแล้วแม่จีเอายาวเตียเดี๋ยวมาอเมริกาสันติจีป้าพี่ด่าอันนี้ลูกไม่มาเก่าไอ้ลูกไม่มาเมียไม่รู้จะตุยเก่าเนาะเสียกันดีเดี๋ยวส่วนยิ่งแต่พอป้าป้าเนาะเนาะคนรู้ว่ามาก็ ลูกคุยเยอะกูเนาะตัวมีจ้าระเนเน่เนี่ยเนาะมีมีอะไรตีบุเนาะเอาเช่นเช่นเนี่ยก็ยังเนี่ยอ่ะยังเช่นนั่นลูกยังบลูเรสโซนี่จะสูเรสกลงเถอะบ่เนาะไม่รู้มาชีมาชีตัวไม่ได้อยู่จีเดียวไปตัวเด็กเด็กเลยเปล่าจ้าจ้าบ้าลูกเนาะอันยานีกูเรียวไม่ได้ท่าสาวมีอ่ะเปล่าจีมาเลยเช่นนั่นอะไรมาเช่นนั่นอะไรน่าเลยบ้าเลยช่วยตาตัวอะไรส่วนอะไรน่าเลยบ้าเลยทำไปแม่ ไม่รู้เลยเปล่าจ้าลุยาบาร์เลยเนาะอารมณ์เบิกเกี่ยวจ้าบาร์เลยแล้วไม่ได้เกลือด่าที่ตัวโลบีดีเกี่ยวซาดีตัวโลบีด้วยเนาะไม่ตัวไหนอาเจียเกี่ยวซาดันในเจ้าป่ารอบนะไม่มาเลยกูลงนั่นเองกูบอกว่าเชียร์เรื่องกูมาสู้นายเนาะไม่สู้ได้ภาษาในเรามาคุณตัวไหนต้องเนี่ยมาโกมีเนาะท้องไม่ยาบิวไม่ยาเลยภาษาในแบบเจ้าเนาะแล้ว เออแล้วมาได้ชาบอยู่ลุงอ่ะสาวถิ่นดีเลยตีจ้ะอ่ะตุ้มยาภาษาโคราชมาหูเดียวตัวนั้นโน้ตเห็นจีจีมาจีจีอ่ะก็ยุ่งไม่ใช่ตีโต้เนี่ยมาไม่ตีไม่ตีตาตัวคอลเลจแฟนตัวสีบาร์เนาะคอลเลจแฟนตัวสีดอกไม้อ่ะตายเอ็นเนเมียนี่พี่รอไม่เนเมียนี่จะเอาอะไรเดี๋ยวมาเจอคลีนเนเมียนี่แบงค์เนี่ยมาภาษามาไทยเอาคลีตัวสตูดันลงนี่ป่ะสอรี่แกรนนี่บาร์มาย่ามาโซโล ตาด้วยเงี้ยลีเรียสูดาเรื่องภาษาของไม่เสียบเนี่ยเท่าไรตอนนี้เล็บสีของไม่เยอะตรงนี้จะภาษาแทบปูบีอ่ะเนาะลาไรลาไรโอ้ว่าตาของไรปีไรดีอ่ะตาของไรปีไรดีจ้าเรื่องอะไรเนี่ยเรื่องปริปลาชาวชาดีเนี่ยป่าวาดีป่าวาดีก็จะไม่ดีคอลเลจตัวสูดาเรื่องที่เสียบอยู่เสียบเก่าเนี่ยภาษาของกงตลาดชีนี่อาทิตย์มันจีเลยยากเลยเนาะไม่อยากพิจารณาเสียพิจารณา ทุกเมียพิมพ์เมียอะไรซีดีแอคเคาท์นู่นเราไม่สต็อกเดือดเวทาร์เรฮารุเราไม่ตัวอเมริกามาชีเดลูเรตี้
ที่ฟัวหวังเกี่ยวบารุมามาอีอาที่อาทุ่มยาพิมยาเป็นภาษาหน้ามาอีมาจันนอร์ที่ตอนนี้ต้องเนี่ยกาลามาเนาะมาอีโอโลตอนนี้โอออตันติดตอนนี้ทำอะไรก็ได้ออตันติดสวยมามาพิมังงบีเอโรมุ่งงานรู้สัมยามาพิยาไปทุกท่านเนาะแต่แกบิสิตแกโอเปิลโคเลยอ่ะมาแกอ่ะเสียอ่ะมายามาพิยาได้ทุกโลกดีสุดอารมณ์ยูบอ Time-fu-so-yin-time-de-mo-di-dao-ha-thai-nei-ngan-thou-de-a-sit-no-ma-yi-ya-le-authentic revolutionist。OK，a-sit-ma，多来伊的嘛，撇的多，嘛伊摸了，阿天机了，机机嘛，机机，干啥么事？嘛伊阿美利加嘛，阿坤上哪来路撇的多？嘛伊不啥么事，阿美利加所以啊，嘛伊有追嘛，嘛伊不老，不老，不叫买卖呢嘞，所以，喏，多来伊嘛，买干。 不买给路路呗，多买给表啊，表啊，喏，买呀，不给人话，没人敢信你嘞，多买呀，过夜的不是你哦，个又没晒阿罗呗，多来一段，买福格啥比哦，路段你知道吧？你家的嘛买了零钱来是吧？哦，咱们买呀，海边嘛背的路数咯，哦，俺等些人老高咯，给啥么事？哦，等的啊，等的草莓叫来的啵，都不是你，伢一背他咯。 เออไล่เรียกอาจารย์เราปันซาเบเนียมาปันซาเบเนียมาเนาะลูดานทาร์เลยจะมาดูเอาละเนาะเราเวทัวร์เลยเอาละสายอภัยดีต่อไล่มาลูดานทาร์เลยลูเชียนอีพีเดียตัวตัวไล่ชาเลยค่ะมาปันซาเบเนียมาอันยูจีวันจีเดย์เอ็นนี่ตัวด้วยไอ้เราอันยูจีวันจีเดย์เอ็นนี่แล้วตัวด้วยอ๋อ คนในพิอบีว่าเป็นคนในเนาะฟรอมไลน์มาตัวพิอหน้าทางนู้นเลยยาบาลเนาะมาอีช่วยเนี่ยเราไม่เข้าบ่ไอ้มาสมารู้เลยเลวเสียอีเนาะเอาละเย่อภัยอะตัวลูกเสียงพิเดกาจารอไปกระลองไล่เช็ดเดกามาไม่รู้เด่นได้มาเวรเป็นเสบียนี้ปีเนี่ยมาเนาะเองก้าวหน้าเลยเวลาสัวตัวเราเก้าเนี่ยเองยูยูโมโอยูยู เองเดี๋ยวลงเวลาเองตัวช่วยเองเนี่ยมาเปลี่ยนมาเซ็นที่ใจมาทุยเอาไงล่ะตัวช่วยเองเนี่ยจะเทเรียเดคอเรชันนี่ไว้เตชาเปลี่ยนอะไรเอลูเองเนี่ยเอลูเวลาเรียวเวทาระอันยูจีวันจีเดียเปลี่ยนนี่ตัวก็เช่นเช่นเช่นแต่มาไอเดอร์ดูว่าลักษณะที่สายวันเดียวมีอะไรไม่เนี่ยส่งด้านเนี่ยที่เพี้ยงกว่านี้ไปไม่ได้เลยโอ้อันนี้โรจีอะไอ้เมงลาวะไม่ได้เลยโอ้อันนี้โรจีอะแต่มีเรื่องอะไรต่อลูก มาเบียบเนี่ยอะไรดาวเงี้ยมาอีเทนสองเงี้ยละวะมาอีเลยน้าเดียมีลูกเทมาเลยเนาะเออสาวหันจีมาโอ้จีเรลูโรเซเลบริตี้ยูเรลูโรมาอีปัวเรามาเซมจีมามาฮอบุเนาะอันนี้เลยโอ้ไปเลยเอลดาลีโอ้สาวชาวเยกีฮามาส่งวะเรามาอีอะไรก็เอ็นลากาก็บอกว่าเนี่ยเราเหมือนเนาะกูลาจานเนี่ยกูลงเนี่ยแต่เราว่า อะไรอาทิตย์จีเดียห้ามยามาเป้าหมายเต็มเม่ไม่สวยเลยป่ะตุ้ยเลยอ่ะที่ตอนนี้กาลามาไอ้ด้วยวันแรกมันเนี่ยวูที่เราไม่สวยเลยลาไปเลยตัวที่ตอนนี้โอเจสุดเด่นเอามาอีประมาณกาชาเนี่ยเนี่ยเว้ยเนี่ยกาจารอมาอีกูน้องสุดยงนะเด้อลาไปก็โอเคเป็นเปียวเลยสุดกว่าสุดยงอเมะแต่ช่วยดูเลยอ่ะ ตอนนี้เด็กเรียนหลายตีจริงหรอไม่ใช่อยู่ยาวแล้วเอาไว้กำลังตีตัวเป็นหน้าตัวเป็นตอนนั้นพี่ตัวไอ้คือที่ที่เมจามาไม่พี่ไม่น่าสาวดอกเช่นนี้พี่ป้อนเนาะอันนี้เราไม่ยากดีว่า A plus สองเขาดีเปล่าแต่ว่ามันนี่การเลยอ่ะที่เอเนี่ยวันพี่อวีดาจนเอาอันยูจิโอมาเจ้าผู้เลยอันยูจิอ่ะตู้ลูลูจะเปียตัวไม่พอเลย เนาะเราจะมาดูที่กวีกันเนี่ยอ่ะมองไปยอกาจ้าได้มีเดี๋ยวมันแล้วนักการนี่ลาบีโอทูเทบีโอเนาะการลาดงตะบงฮะมีเพียงก็เอลปีดีเอฟเต็มหกแผ่นเนาะตัวเย่ปัสสันเนี่ยพยายามทาร์เนาะที่ปีดีเอฟมีการนี่เนาะตัวเนี่ยปังซีบีโอปีดีเอฟมีการนี่ตา ที่ตอนนี้ผมยังนับจะเอาตอนนี้ทำอะไรเสียตัวก็ติดขาจะเอาเรียบร้อยเดยูนิฟอร์มนี่ยูวิบีโร่เนาะไอ้ลูรูเรโก้จะมารู้แต่หน้าวันจะมารู้ตอนนี้ทำอะไรฮะ
ตากาซาเอาไปตายมาทิ้งเงี้ยล่ะที่ลูกเยี่ยโชว์เนาะไอ้ลูกอาจารย์ป้าป้าเนี่ยป้าป้าตอนนั้นยังมาเรียกผิวเข้าพี่สิเด็กพี่นั่นแม่พี่เนี่ยนั่นแม่ซูเนี่ยจังเงี้ยเอาลูกเนาะที่อาจารย์ชี้ชี้เนี่ยยูนิฟอร์มเว็บพี่รู้ยูอาร์มาเว็บเคสพี่นี่ละบ้างแต่บอกไปเลยเนาะถ้าหาตอนนั้นยังมาเสด็จลงนี่ละมั่วบุตอนนั้นอามาเสด็จนั่นแม่ลูกรู้แต่ในเลี้ยบีเราเที่ยวมาเลยเนาะบาบิโลเราจะมาดูว่าที่เสียอาณาเชียนนั่นแม่ส่วนนั่นแม่พี่ที่อยู่ใต้พี่บูดว่าตอนนั้นยังจะมาพี่ลาเรือดูดีพี่เรือด้วยเนาะภาษาเนี่ยพี่สิลูกไม่ยาเรือดูดีพี่เรือด้วยเนาะอ๋อไม่มาเกี่ยวกับมาลูกมีอะไรอ๋อจะมาส่วนอะไรอ๋อไปยาวจ้าเรื่องการเนี่ยชาวปีจ้าพอมาลูกมีอะไรที่เอ็งเอาเงี้ยพี่ตานะเป็นยาวสีเหลืองสีตัวเราไม่มีสีผงยาไอ้เกี่ยวกับมาตัวตัวข้ายาวนี่จ้าเนาะ อะไรลูกมีนั่นแม่พี่อะไรอากงลุงพี่สิบีโรเทียนะเนาะที่ลูกมีไปตัวอะไรที่มาเรียวเลยอะไรลูกไม่มาเรียนเนี่ยเป็นจ้าแม่นี่เนี่ยตัวเนี่ยใจนี่ละยานี่ละเนาะน้าพี่ว่าคุณลูกพีดีเอฟยูนิฟอร์มเนี่ยวูบีโรยูอาร์มาเรียบร้อยแล้วจ้าเนาะจุดเด่นที่เป็นจ้าบาบีเนาะมาอีกเข็มโมพีดีเอฟยูนิฟอร์มเนี่ยวูบีโรยูอาร์มาเมื่อไหร่จะแม่ลูกตาแม่มีเดทไอตัวแม่เนาะอะไรอยู่ ด้านในบ่เนาะโก้ลงนี่เนาะปลุกมาลงมีอะไรบ่เนาะทำไมแต่บ่เนี่ยตะกั่วเนาะนั่นแม่เนี่ยตะกั่วสู้จังท้าบ้าจะมารู้ปีดูปากกาเยอะดีเดือดรุ่ยอะอะไรรุ่ยว่าพอทบีอะเยี่ยยูไปมาพี่ป่าเนาะจะมารู้ตาปาดีสุระตะโคพันเนี่ยปาดีลูกขวาเนาะตัวเราไปทำเนี่ยตาปาดีสุระจะมารู้ตะโคพันเนี่ยตาโคพันเนี่ยไก่ลูกขวาเนาะจะมารู้ตาปาดีกู ตัวมีโอมีโอเชื่อมองกันละตลอดจ้าวบีอ่ะทุกทีเป็นจะมาส่วนเลี้ยงงานเนี่ยเป็นจ้าวบีรอเชื่อมองอะไรพวกนี้วะอ๋ออืมยูเนลูยูบ้านเนาะมายูเนลูเลยพร้อมมาไม่เปล่าหรอกเนี่ยมันนี่หรอเนี่ยเนี่ยเนี่ยเขาล้วนเจนารุมันเนี่ยมันเนี่ยใครแล้วตัวเขาล้วนเจนการารุพี่เอามาเนาะไอ้ตอนยูนิฟอร์มเว็บบีรอยูอาร์มาเนาะพีดีเอฟยูนิฟอร์มเว็บบีรอ ยุคเช่นนี้อะไรรู้ไหมเนาะชิโน่ชิโน่ตาโอ้ที่อาจารย์สุการีบารีวิเคราะห์เลยส่วนใหญ่จะเป็นยูนิฟอร์มเว็บบีรอเนาะแต่ยูอาร์มาพิเศษอะไรมีชัวร์อะไรเรฟเคสชูซาตัวโจ้บ้านเจ้ามาบ้ามาจังเลยสุโรตัวใหญ่แต่ที่อันไหนงั้นอะตัวอากูทาร์เรออะไรอยู่พิเศษว่าอากูทาร์เรลอบีเน่ตะกัวโตเนาะปีดูเรียวอากูมาเล่าเด็ก ที่บ้านเมียเนี่ยโอ้ตายมีปีบ้าลุ่นไรเด็ดตัวใหญ่อาจารย์เนี่ยกงพิเศษตัวลูกบ้าแต่ว่าป่าเนาะจมารู้ตาป่าดีฮะตาโคพันเนี่ยป่าดีพี่ป่าเนี่ยตาป่าดีพงศ์นี่เนาะตาป่าดีตาป่าดีเว้นพี่เด็กกงพิโรไทยแทนเต้เนาะตาป่าดีเรามาป่าเด็ดจมารู้เสียตาการมวยอยู่รู้มารู้กงลงจมารู้พ่อป้าตัวลุ่มยาเรียเสียบ่าเด็ดไม่มาพี่เด็กจมาหาปูบีโร่ท้องแข็งบ่าเด็ดเนาะ ฉันโน้ตากงอยู่ได้ไหมส่วนเนี่ยมีมาชีเด็ดตู้เย่เก่าเนี่ยไล่มามาชีเด็ดตู้เย่โอ้อาเป็ดตู้เนาะป่าเรามีพี่บ้านส่วนฉันโน้ตกงอยู่ได้ไหมซะฉันโน้ตจะมารู้มีโอ้ตรงนั้นนี่เนี่ยปูชาจะมาเด็ดถ้าโอ้มาอย่าไปเลยเนี่ยปามเล่าแต่จวนจีเนี่ยข้าจะรู้พอมาลุงมีโอ้มีอะไรเสรีพี่อะไรอยู่เนี่ยเขาพี่อยู่ที่พี่อยู่เนาะ ยงเนี่ยยงจีมูอาร์เรียวนั่นแหละชอบอ่ะยี่เบี้ยงอ่ะอะไรทำอะไรโอ้พี่แอมบีโร่โฟกัสมีอ่ะโอ้ภาษาไม่รู้ได้นะมาตัวเราเสกจะจำไหมอ่าไปเลยเกียร์อยู่รอตัวอะไรดอรุน่าอะไรดอรุตามอยู่เรื่อยไม่ใช่ป่ะเนี่ยจะมาดูเกียร์อยู่เรื่อยจูดามิชาร์ป่ะคลีเดียตีโจมาจะมาเยี่ยงเกลีเดียตีเดียข้าจะมาเกียร์ตัดดิวมาเสียเยี่ยบ่าวลูจีเดีย งวยมาเป็นไหมเอากับเมียเป็นเนี่ยมาชีเด็กแค่คลีดไฟตายเลยจะมาตายเลยดิชีบาดีเลยเออจะมาดีเมียเป็นกังงตีเลยตัวเกียร์อยู่เนี่ยปัตย์มาหกาหกาเลยตีมาเปียวว่ะเนี่ยเนาะอ่ะเพราะว่าเกียร์ยี่กูเดียวอ่ะพลาวส์ลงไล่จ้าวโอ้กงอยู่ไล่บ่าวเนาะยี่จีน่ามายี่จีน่าเลยได้กูตีเท่าไรก็มันเนี่ยตัวหลาเลยไม่เนี่ยรูปเปียวเลยพงมงเปียวไปเนาะเออจะมารู้กู
有些那样路呗，那只能只能有些改了没进步了。哎，有些那样路呗，这马路口那样的大，是嘛？旮旯中的保守比较偏多啊，你各位改呢？哦，你那边的哦，那地方的少保问题的我看没有？啊，江爸爸、娘爸爸那偏西部住啥个的？你东边的旮旯哦，比方个差比较，没农家吧呢 ？celebrity 没有家吧呢？喏。巴嘎巴阿米看比较都是摩擦的路的喏都是比如的啦巴嘎巴的啦我们地下啦啊就那方我比较该都比咱们家个 rape 楼门米修门哎喽对快大修木的就那样嘛吧大家说不来嘛季节替你的不过嘛撇得多不来了没有你要得大手啊我看一下过别别个得给发达的哦，是不老吧？哦，无人家了嘛，撇得多，得给发达的多。像那一卡罗安姆的中了吧？比，他妈也人家尼姑的啊嘞，当然得大哥，是亏的没要不多，大文就背吧。他妈罗，我个些那个伢嘞，个些那罗，人家搞么事罗，么太难无所的 excuses 呢，都罗来 attack 么老板呢？喏，都罗。也瓦蛋马白撇撇，都罗也白尼亚马白撇撇，是亏咖的，良心白吧？是亏咖的，钱到那我们多把子呢？个钱比白过，那就我们多把子呢？可怜你白过，南疆表面没要多把子呢？喏，给咖路的业绩大吧？喏，人们撇家吧呢？你过路，喏，地前撇不来的哈，都罗也玛雅的苦撇的走了，他不抱他耶，玛雅罗嘞嘛牛逼哦，嘛多把呢，过摩卡也一道嘛，啊苦摩卡也到多比撇来着，现在山里有了一家吧咯，都你大家啦哈，喏，他妈罗也大把的，他苦盼来干一呀，喏，盼米把米，现在来米那把米，大家用洋洋一一，当当一一，努百年呢，要么多不？在那边的里面来，这都为了要吃啥？那里有小家伙了，喏。那里的小家伙了，喏。万一有忙了，万一不了嘛，给啥么事吧？万一也都留着吧，喏。俺的罗子哥，俺的罗子哥的底下了，的 life 里头来的吧。安迪的大戏呢？我们说，安迪也我嘛，俺们表哥啦，说比较点来没，喏，啊咯，锻炼都，阿曼迪阿巴多大的哦 ，appreciate 要老的安迪呢，哥啊，阿曼迪阿巴多大批把的，妈你来录的哦，我们表爷爷呢嘛，哎，阿妈的哦，那比如随便姐们老家玩呢，录比都比大的，表皮的，比如呢嘛，批的最快木的了，这里差比较。年爸爸里呢送些家吧，喏 ，PDF uniform 呢五百多，咱都比他了米修没 ，rape 楼没，啥子高巴里没，喏，啊，都罗这阿那些啊，都罗娃子啊，丫头的不善的呢，咱都比他了偏西巴里我们，这地啥家吧，他比着妈妈家吧呢，哎呦，你。他妈喽，都罗来嘞！他妈罗巴地的，我带开你啦，没好些。他妈罗在库盘没，喏，到那一片新年，片新年呢，路的来盘来爸爸，喏，他妈的，我说来不的片吧，路一说呢，新年都得来了，没好吧？俺的罗子的，只有没说，他们也俺们表拉说的，他妈拉表嘛吧，喏，这老爸呗，阿龙呗，别跟人家把这些。